고래! 고래다! 오 품었어 그죠? 그게 돌고래가 아닌가본데 돌고래는 작게 품잖아요 오 저기있다 고래다 오 또 품네 이야 고래도 뭐고 지금 고기도 잡고 그러네 계속 품죠? 저기 저기 또 이쪽으로 와면 좋겠습니다 또 품어라 오 꼬리 꼬리! 꼬리 봤어요 꼬리? 응 꼬리 꼬리 근데 끝났나? 이제 안나오네 그죠? 아 고래도만 아 고래도만